장마 장마 장마가 시작되었다 올해의 장마는 조금은 감성적이면서 조금은 아름다운 장마가 되려나 보다 언제나 그렇듯 입이 방정이다 밤새 천둥공개에 엄청난 양의 비가 내렸다 지난밤 아무 일 없듯이 아침은 상쾌하다 그것도 잠시 일찍 일어난 자에게 주는 선물인가 보다 또다시 엄청난 양의 비가 쏟아진다 오랜만에 빅소리를 들으며 와이프와 데이트를 할애한다 와이프가 좋아하는 초밥을 먹는다 창자리가 분위기가 좋아서 앉았다 메뉴를 정하고 음식이 나온다 런치 메뉴와 일반 메뉴에 가격 차이가 없다 고민할 것 없이 원하는 메뉴를 시켜서 먹는다 분위기에 취해 맛있게 먹어보려 했지만 맛이 없어도 너무 없다 비가 내려도 너무 내린다 오늘만 날이겠는가 못다운 데이트는 다음을 기약해야겠다 오늘도 초대녁비는 감성적으로 내리는 듯하다 오늘밤도 폭우가 내린다고 한다 짧지만 잠시 나만의 감성을 다가온다 빗줄기가 강해지기 시작한다 빗줄기가 강해지기 시작한다 빗줄기가 강해지기 시작한다 오늘 밤도 집업 하천이 벅맘하지 않기를 바라며 잠을 청한다 빗줄기 시작한다 빗줄 layers